오늘 성수동 데이트의 첫 단추는 육즙 가득한 비디버거입니다. 5인 이상만 네이버 예약이 가능하니까 소수 인원이 갈 땐 오픈런하는 걸 추천드려요. 든든히 먹었다면 이제 성수의 꽃 팝업 스토어를 구경하고 살짝 다리가 아플 때쯤 뚝섬역 근처 모피크로 갑니다. 이색 디저트 카놀리와 시그니처 반말차에 한 잔이면 당 충전 완료! 다음은 소화도 시킬 겸 서울숲으로 가요. 특히 10월 27일까지 국제정원 박람회가 열리고 있어서 지금만 볼 수 있는 특별한 정원들이 가득하답니다. 저녁으로 퓨전 한식 남포에서 새우 감자전과 강된장 쌈밥에 가볍게 술 한잔 곁들이면 오늘 데이트도 성공! 이 코스 저장해두고 꼭 가보세요.